法国的东部有2台电车伫崩坑内底烧动，因为其中一台若像是失去控制，向倒退路，才会去弄到另外一台挡伫咧月台边的电车。若有车厢门飞出去，电车嘛败马，上无有50个人受伤。 一个搁一个单价工厂救护车，车头内底搁有医护人员在咧向乘客问详细。法国东部西市史特拉斯堡伫当地11接近下晡4点的时阵，发生2个列车伫崩坑内底烧动的意外。一个电车疑似失控，真紧把旧弄到停靠伫火车总站的另外一台电车，互电车的乘客是真惊吓。J'étais dans le tram à l'arrêt, un tram qui arrivait en marche arrière à fond, qui a priori un problème de frein et qui a dévalé la pente en marche arrière des Halles jusqu'à la gare centrale et qui nous est rentré dedans. 因为烧动的力量伤大，2个列车拢出现车体损伤，其中一个列车阁有败裂的状况，造成所在人受伤。伫列车烧动了后，一寡车门阁互弄飞，互乘客惊到赶紧走离车厢。部分乘客阁落车帮助受伤的人。2个电车的驾驶虽然嘛有惊到，也毋过拢无受伤。警察人员赶到现场了后，是紧急甲受伤较重的乘客送病院治疗。 On a à peu près une cinquantaine d'urgences relatives qu'on appelle, avec des blessures qui ne sont pas vitales, des plaies au cuir chevelu, une fracture de clavicule, une entorse au genou, des choses comme ça. 法新社报道，事故发生的车头是除了法国拍的车头以外上无用的车头。在1998年，慢慢发生真小型的事故，造成17个人受伤。因为事发当时，史特拉斯堡的市中心在咧发生示威活动，造成电车交通塞车。史特拉斯堡的交通机构怀疑，这嘛有可能是电车无法度保持停车、向失控的原因。暂时法国的检调已经展开调查，无排除人为操控失误，也是列车设备发生问题。国际新闻台是董炳耀。